కనెక్ట్ విత్ నేచర్ ఛానల్కి స్వాగతం అండి. పూలు చాలా సహజంగా ప్రకృతి సిద్ధంగా చాలా అందంగా ఉన్నాయి కదండి. ఈ గార్డెన్లో ఏది వచ్చినా ఇంతే సహజ సిద్ధంగా ఉంటుందండి. హెల్దీగా న్యాచురల్గా ఎంత హెల్దీ ఈల్డ్ ఉంటుందని నా గార్డెన్లో తయారయ్యే విత్తనాలని నేనే మళ్ళీ విత్తనాలుగా వాడుకుంటూ ఉంటానండి. చూడండి ఇంత ఆరోగ్యకరమైనటువంటి విత్తనాలు కనెక్ట్ విత్ నేచర్ అనే ఛానల్కి సార్థకం చేస్తున్నాయండి. ఇంత సహజ సిద్ధంగా పండిన ఈ కూరగాయలు, వాటి నుంచి వచ్చే విత్తనాలు నాకు మళ్ళీ మళ్ళీ పనికొస్తున్నాయండి. నాకు ఎంతో హ్యాపీని ఇస్తున్నాయి. చూడండి చాలా ఆరోగ్యకరమైనటువంటి కూరగాయలు, విత్తనాలు. ఛానల్ కనుక నచ్చితే లైక్ చేయండి.